안녕. 안녕. 미니TV의 미니. 미니TV의 소니. 자, 그럼 오늘은 뭐 할 거예요? 냉장고 할 거예요? 냉장고랑 뭐 갖고 놀 거예요? 얘 누구예요? 피카츄. 맞아요. 피카츄를 갖고 놀아볼 거죠. 자, 그럼 한번 해볼까요? 자, 준비, 시작. 아줌마, 네. 저요, 음식 좀 차려주세요. 음식은 조금밖에 없는데요. 괜찮아요. 좀만 주세요. 어머. 음식은 응. 몸에 좋은 거라면 당근이랑 포도주스랑 네. 사과랑 수박이죠. 야채, 몸에 좋은 거, 바나나. 바나나, 딸기 주스. 이건 쭉쭉 크는 거 우유. 제가요, 칼 사갖고 올까요? 칼? 칼. 빨리 사갖고 올게요. 네. 빨리 여기서 놀고 있어요. 갔다 올게요. 저 빨리 갔다 올게요. 피카츄 다녀와. 갔다 올게요. 밥 차리고 있어. 요. 네. 네. 돈도 가져올게요. 저 돈 내고 밥 먹어야 돼. (1200ml야) 1200 정도 되는 게 맞아? 이만 까만색이네? 까만색 때? 24,000원인데? 이거는 이 색깔이 필요. 사? 사냐고? 크기가 없는데? 입식이 아니라 정말. 입식이라고 말이지. 눌러봐. 됐다. 문 열리시오. 문 열리시오. 아줌마, 사가지고 왔습니다. 네. 어? 칼은요? 여기요. 칼이 없어가지고요. 그냥 사왔어요. 그리고요. 아이스크림도 팔아가지고. 아이스크림은 몸에 안 좋은 거예요. 괜찮아요. 그리고 완두콩이랑 파이는 야채랑 같이 먹으면 더 최고예요.
여기 저기요, 얼마예요? 500원이요. 500원밖에 안 해요? 천 원. 되게 싸네요. 여기 있습니다. 띠띠.